ละฟังไปยังปี้น้องคนเขตฮ้องล้านนาเมืองเหนือ บทค่าวธรรมะมีมากล้นเหลือสาย ใหญ่เครือเปิ้นทำร่วมสร้าง คลื่นสีขาวมีหลายมากกว้าง เจียงใหม่ลำปางก็นัก ละปูนเจียงฮายมีไปพร้อมพัก พะเยาแป้น่านก็มี แม่ฮ่องสอนนั้นฟังกั๋นมาหลายปี๋ พระสงฆ์องค์ดีเตสน์สอนจ่องๆ เมืองตากมีหลาย ขอเจริญสุข เจริญศรี เจริญมี เจริญไหว เจริญจิต เจริญใจ๋ ไปยังศรัทธาสาธุชนคนฟังรายก๋านสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ออกกระจายเสียง ณ อำเภอดอยหล่อ ปางตางเจริญ จังหวัดเจียงใหม่เนาะ ได้มาปะมาปบกั๋นวันนี้ ขอบพระคุณพระอาจารย์มหาสมชาติได้เจียดเวลาหื้ออาตมาภาพได้มาเข้ารายก๋าน จากห่างหายไป 2-3 สัปดาห์ อี่ป้ออี่แม่ตะอย่ากึ๊ดเติงหากั๋นพ่องละก้า ก็ว่าลืมกั๋นไปเหียมฮูด อย่างว่าเนาะ อี่ป้ออี่แม่ก๋านมันนักเนาะ พระอาจารย์เปิ้นก็ก๋านนัก ลางเตื้อพระอาจารย์เปิ้นก็เดินทางไปขับข่วย บ่ได้ละลิงก์ บ่ได้ตักมาไว้เนาะ อาตมาภาพ ลางเตื้อก็รอก่ะ แล้วไป พระอาจารย์ก็เข้าต่อไปเหียเนาะ เพราะว่าเวลามันบ่ค่อยตรงกั๋นเนาะ อี่ป้ออี่แม่เนาะ ก็เลยห่างหายกั๋นไป ช่วงนี้ก็ฝนตกเนาะ อี่ป้ออี่แม่เนาะ พายุ พาวิ พาเวอะนี่นะ ลางตี้ก็น้ำท่วมน้ำนอง ลางตี้ก็น้ำไหลหลาก ช่วงนี้ก็ข่าวมาเป๋นล็อตเป๋นล็อต อี่ป้ออี่แม่เนาะ เดี๋ยวก็ข่าวเรื่องตังใน เรื่องตังนอก เฮาก็ฟังกั๋นไป เอาจิตเฮาเป๋นตี้ตั้ง อี่ป้ออี่แม่เนาะ เปิ้นว่าจิตใจ๋เฮาตั้งมั่น จะไปหวั่นไปเซิงกับสิ่งตี้เอามากระทบ บางคนก็ว่าหื้อนะ ยุหื้อได้ ผ่องใก้หื้อเสีย บางทีอาจจะมี แต่อาจจะว่ามีก็ได้ บางอย่างมันมี เฮาก็ใจ๊พิจารณา อาตมาภาพเกยจัดต๋อนนั้นขึ้นลำปางจ้ะ เรื่องตานพระป๋อมยังได้ขึ้นสวรรค์ ตานกับพระอรหันต์ยังตกมรณะเนี่ย เกยเอามาอ่าน มาเล่า มาอธิบาย สาธยายเป๋นกำข่าวก็มี กำเตสน์ก็มี อี่ป้ออี่แม่นะ ฟังคนเฮาตั้งใจ๋ ตั้งจิตตั้งใจ๋ ตั้งมั่นอยู่ในศาสนา ก๋านนับถือศาสนา บ่ว่าศาสนาหยังก็จ้าง พุทธ คริสต์ อิสลาม เปิ้นตั้งมั่นอยู่ในศาสนาเปิ้น จะมา สิ่งต่างๆ จะมากระทบกระทั่ง เยียะหื้อเฮาใจ๋อ่อนใจ๋จาง เยียะหื้อเสื่อมถอยในจิตใจ๋ แต่ถ้าเฮาใจ๋ดังหินผา ใจ๋เฮาดังศิลาแลง สิ่งนั้นก็กระทบกระทั่งบ่ได้ เฮายังตั้งมั่น เฮาว่าเฮาดีละ เฮาตั้งมั่นว่าจิตใจ๋เฮามั่นคงละ คนอื่นจะเป๋นอย่างใดก็จ้าง เฮาบ่เอาสิ่งตี้เป๋นเน่าเป๋นหนอน เอามาปอกปันหัวใจ๋ ในจิตเฮาก็บ่มีเรื่องกึ๊ดหื้อเป๋นอกุศล ถ้าเอาเรื่องตี้เป๋นอกุศล สิทธิ์ร้าย สิ่งตี้มันเน่าอะหยังก็จ้าง มันเน่าเฮาก็ปาดขว้าง ผ่อม่วงเนี่ย ผ่อลำไยเนาะ ปุกตึงปุกเน่าเหียแก่นสองแก่น ปิ๊ดขว้าง ปิ๊ดขว้าง เฮ้ย อีหล่อ จ่งข้ามไปปู๊น เป๋นหนอน อีหล่อ เฮ้อ อันนี้มันดีบูด เฮาก็เอาขว้างเหีย ก็ใช้กิ๋นอันตี้ดีๆ แล้วเฮาจะฮู้ได้จาใด มันจะเหมือนผลหมากรากไม้ หลวงพ่ออาจ๋ารย์ เยียะโลก หลวงพ่ออะหยังก็ หลวงพ่อรูปนึ่งเปิ้นเกยว่า พระเจ้าพระสงฆ์ เปรียบเสมือนเฮาเหิงทราย อี่ป้ออี่แม่ เฮาเอาตะแกรงหนา ตะแกรงต๋าห่าง เฮาใค่ได้ทรายเม็ดใหญ่ มันก็ได้เม็ดใหญ่ ถ้าเอาตะแกรงถี่ เฮาจะเอามาฉาบมาโมะ เอามาลวด ปูฝาผนัง หื้อมันเหลี่ยมมันเงา เฮาก็เอากับตะแกรงถี่ๆ มันก็ย่อมได้เป๋นจั้นเป๋นจั้นของมันไป เหมือนกั๋น ก๋านนับถืออะหยังก็จ้าง เฮาบ่ว่าในข่าวนะ อี่ป้ออี่แม่ เฮาบ่ว่าในข่าว จะเป๋นก๋านลบล้างนำไป เป๋นก๋านเยียะหื้อจิตใจ๋วิตก บางคนก็เสพข่าวเกิน นักข่าวเปิ้นก็มีหน้าตี้วิพากษ์วิจารณ์ มีหน้าตี้ก๋านอ่าน มีหน้าตี้ในก๋านประโคม เปื้ออะหยัง คนเข้าไปผ่อ เปิ้นก็ได้เรตติ้ง คนเฮาทำงานไหนจะบ่ได้เงินพ่อง เยียะหยังตี้บ่ได้เงินเนี่ยเป๋นไปบ่ได้ ถ้าเปิ้นเยียะ ถ้าบ่มีคนดู บ่มีคนฟัง อย่างจัดรายก๋านเนี่ย บ่มีคนฟัง บ่มีคนทำบุญ มันก็บ่รอด เยียะไปก็เต้าอั้นน่ะ ปางเปล่า สูญโญ เยียะ ถ้าเยียะแล้วมันเกิดความ คนติดต๋าม หรือว่าเยียะแล้วเกิดความ หื้อคนเปิ้นฮ้องว่ามันเป๋นไวรัลนี่นะ กำภาษาใหม่ๆ มันเป๋นหื้อคนติดต๋าม เป๋นไฮไลต์ เป๋นอะหยังเนี่ย คนก็จะติดต๋ามเสพหั้นติ๊กๆ เฮาไปยึดติดกับหมู่นั้น ก็จิตใจ๋เฮาก็ขุ่นมัวไป อันนี้เป๋นข้อคิดก่อนเข้ารายก๋าน เฮามาฟังกั๋น อี่ป้ออี่แม่ ห่างหายกั๋นไป 2-3 ติ๊ดเนาะ เรื่องอะหยัง อ้อ จ๋ำได้กำได้ ลูกฮักได้กิ๋นหนัง ลูกจังได้กิ๋นดูก อี่ป้ออี่แม่ มาเถิงต๋อนตี้สี่เนาะ ต๋อนนึ่ง ต๋อนสอง ต๋อนสาม เฮาท้าวความหื้อหน้อยเนาะ เดี๋ยวอี่ป้ออี่แม่จะลืม มีใผล้ำเหลือในตั๋วละครบทธรรมเรื่องนี้ ละครธรรมนำชีวิต มีใผ บุญเกิดเนาะ แม่ยายบัวคำ มีน้องมันไล นางมันไล เดี๋ยวก่อนเน่อ มีสายเข้า เดี๋ยวก่อนเน่อ จัดรายก๋านอยู่ เดี๋ยวก่อนบอกก่อน มีตั๋วละครเนาะ จัดรายก๋านอยู่ มีตั๋วละครสี่ห้าตั๋ว บุญเกิดกับมาลัยแต่งงานกั๋น มีลูกสองคน คนสุดท้ายบ่เอา จื้อว่าน้องโนคาน มีป้อจายจื้อก้องภพ มีคนก๋างจื้อยาดา คนหล้าจื้อน้องโนคานนะ กำนั้นกะ ป้อต๋ายละเนาะ ป้อว่าเขทำแต๊ง ก็บ่ได้ทำแต๊ง สุดท้ายมานางมาลัยเนี่ยฮักลูกบ่เต้ากั๋น ส่งก้าลูกเก๊ากับลูกก๋างเฮียน ลูกหล้าบ่เอา ติ๊กเอาต๋าย บ่สนใจ๋สักอย่าง จ๋ำหื้อฮ่ำหื้อเฮียน เขทำงานเนี่ย ก๋านปลูกผักปลูกไม้ ไปขายของตวยแม่ นางก็ใค่เฮียน สุดท้ายไปสมัคร แลงมาเลิกโฮงเฮียนก็ไปฮับจ้างล้างถ้วยก๋วยเตี๋ยวของบ้านแม่ป้าปานี นางฮู้ปุ๊บก็มาเฆี่ยนมาตี๋ลูก บ่หื้อลูกฮ่ำลูกเฮียน จะเป๋นอย่างใด มาเถิงต๋อนตี้น้องโนคานได้หนีออกบ้าน หนีไปนอนตี้ร้านขายก๋วยเตี๋ยว เพราะแม่เฆี่ยนตี๋ล้ำไป เป๋นอย่างใด ต๋อนตี้สี่ เฮามาฟังกั๋นเนาะ มันท้าวความหื้อหน้อย อี่ป้ออี่แม่จะได้เข้าใจ๋ในเรื่องเนาะ ลูกฮักกิ๋นหนัง ลูกจังขี้ไล่ มาฟังเน่อท้ายต๋อนสี่ ขยายข่าวละครนี้จะไปเถิงไหน เจิญฟังนิยาย เจิญท่านญิงจายฟังไปกู้ห้อง กล่าวเถิงโนคานน้ำต๋าไหลตอง เพราะแม่ญิงนางด่าซ้ำ บ่ใค่หื้อเฮียน แม่เตือนบ่กำ ทำงานหาเงินจ้วยนาง ทำสวนทำไร่ ก๊าขายปลูกฝัง เพื่อได้สตางค์ส่งสองเอื้อยอ้าย ลูกทำงานตวยแม่บังคับขู่เข็ญ เพื่อจะส่งปี้อ้ายกับปี้ก๋างเนาะ โยมแม่อำพร บุญปาปะ แม่ฟังอยู่เน่อ สาธุโยมแม่ ปี้อ้าย น้องโนคานตอบจ๋า น้องก็ใค่ได้ใค่เฮือนใค่เฮียนเหมือนอย่างปี้ไท้ แต่ว่าวิไล แม่เขาห้ามไว้ หมดปัญญาได้ส่งเฮียน กั๋นว่าลบเล้าจักขีดจักเขียน ใค่ฮู้พากเพียร กูบ่ส่งสน เลยผิดเถียงกำด่ากั๋นจ๋นๆ สุดจะทนน้องนี้ แม่ขู่บุบตี๋ไปบ่มซ่อนลี้ ตี้ร้านก๋วยเตี๋ยวปานี ป้าเขาทราบฮู้ ซอก็สอนว่าจี บุญคุณแม่มี อย่าถืออย่าต้าน โอ้ย น้องโนคาน อย่ามานอนอย่างนี้ แม่ป้านึกว่าปิ๊กไปบ้านไปจองน้ำแจกก้า พอค่ำพอมืดละ ป้าก็หันล้างถ้วยถ้วยจ้อนแล้วหมด เก็บของหื้อป้าแล้วหมด น้องปิ๊กกำเตื้อก้า เอหรอ มาหันใส่พร้อมเจ๊าไปละ ตี๋ 4 ตี๋ 5 โนคานก็ไห้ โอ้ย แม่ป้าเจ้า เอา น้องก็ทำงานหื้อแม่แล้วหมด น้องปิ๊กไปบ้าน แม่ก็มาเฆี่ยนมาตี๋ บ่หื้อน้องจะฮ่ำจะเฮียน จะหื้อก้าอ้ายกับเอื้อย ปี้เก๊าเฮียนเต้าอั้น ตี๋บุบน้อง น้องอดบ่ได้ เจ้าก็เลยโฮกมานอนตี้ร้านก๋วยเตี๋ยวแม่ป้าน่ะ โอ้ย เจ้าแม่นายแม่ โอ้ ยุงคบจีมึงกะ มาเยียะฮ้องป้า ไปนอนตวยป้าบนก็ได้ จะไปเยียะจะนี่แหมเน่อ โอ้ เนาะ ป้าปานีก็ฮักเอ็นดูเนาะ ไปมานอนเหี่ยนอนหาย เฮาเป๋นแม่ย่าแม่ญิง ใผว่าสักเตื้อเนี่ย สิ่งดีร้ายจะเกิดขึ้น ลูกจะเสียใจ๋ในวันหน้า โอ้ กำนี้ถ้าว่าเกิดเหตุอี้ มานอนตวยแม่ มานอนตวยป้า ป่อยมันแม่ตั๋วมันตึงจะอันน่ะ ไปถือไปตื้อมันเน่อ เออ มันเสียอกเสียใจ๋ยังมันหัวน่ะ เพราะว่าเสียใจ๋ยังว่าลูกคนเนี้ยฆ่าป้อเนี่ย ฆ่าป้อ บุญนะแม่มี อย่าถืออย่าตาน หื้อกลับไปเหีย เข้าจ้องเข้าบ้านเน่อ ตั๋วนุงคานลูกรัก นับต่อนั้นมา ก็กลับสำนักนางเลยบ่เฮียนใดๆ เออ ลวดเฮียนเหียละ เพราะว่าแม่นั้นห้ามปรามใส่ใจ๋ เซาะหาตังใบส่งหื้อปี้เจ้า กล่าวเถิงยาดา ออกเฮือนออกเหย้าไปอยู่ไปเฮียนหอพัก ซ้ำใจ๊เงินหลายก็จ่ายเงินนัก ไปเฮียนบ่เฮียนสักลายนั่นแน่ ส่งไปเฮียนเสียบ่เฮียนนั่นลูก บ่เฮียนสักลาย สั่งแป้งซื้อลิป แต่งตั๋วเฉิดฉาย แต่งตั๋วเฉิดฉาย พ่องกะโทรมาวุ่นวายวุ่นวายอะหยังเนี่ย พ่องกั๋นนี่ นี่ก็ขอปิด ตึงกำเตื้อมือถือเนี่ย แต่งตั๋วเฉิดฉาย ตั๋วตวยหมู่ป้อจายแม่ญิงเปื้อนป่อง แม่ญิงเปื้อนห้อง ปอบ่ปอเดือน ก็เตียวจ้องจ้องมาหาวิไลแม่ไทย อ้อ นี่บ่ฮู้เรื่องโทรมา อ้อ ด่าไปแล้ว ไปหาวิไลแม่ไทย ว่าลูกนี้เฮียน ต้องจ่ายต้องใจ๊ ผ้าขัวก็ได้ซื้อเอา เก่าแล้วบ่ใจ๊ น้องนี้อายเขา แม่ซื้อหื้อเฮา เปลี่ยนใหม่หื้อเจ้า ยาดาอู้กำออดอ้อนกอดเฝ้า แม่ก็ตวยใจ๋ใฝ่มัก โอ้ย แม่น้องจะไปเฮียนหนังสือ อันนี้ก็เสื้อเก่าละ ใส่ได้ 2-3 เดือนละ มันสีมันหมองละ แม่ต้องซื้อใหม่หื้อน้องเน่อเจ้า เอ้ยโล อ้อนแม่ โอ้ เนี่ยนะก็ตวยใจ๋ลูกเจ้า เจ้า เจ้า ยาดาต้องก๋านใดแม่จะหาหื้อ เนี่ยหื้อเสียอกเสียใจ๋ต่อน้องคานน่ะ น้องคานกับลูกลูก เนี่ยยังพร้อมกอย ค่ำเขเนี่ยก๋านอย่างเดียว แม่ก็ตวยใจ๋ใฝ่มัก จกเงินจกทอง บ่คิดเข้มคัก นางขอเต้าใดบ่ปอ ก้ากิ๋นก้าอยู่ ก้ารถก้าหอ นั่นหนอนี่หนอ หลายอย่างเสียหลายทาน ตกปั้นกองภพ ก็เตียวจันจัน มาหาวิไลแม่จัน อ้ายเก๊าก็ตวยมาเอาเงิน ปี้ก๋างก็ตวยมาเอาเงิน คนหาเงินคือแม่กับน้องหล้าตุ๊ก แม่นี่ก็เอาใจ๋สองคนขนาดนัก แม่ว่าลูกใก้จบแหม 2 ปี๋นั้น เฮียนสูงหลายขั้นเวลา ก้าสะปะเน่อเจ้าแม่จ๋า กองภพก็มาหว่านล้อมอ้อมข้าง แม่ เฮียนจะจบแหมปี๋สอง แหมปี๋ป๋ายเนี่ย เออ พอจะดีฝึกงานละ ใจ๊เงินนักละแม่ ผมจะเอาแหม 5,000 เนี่ย ได้ลูก ได้ ได้ เดี๋ยวแม่จะหา มีก็หามาก็เซาะ ตี้ไหนมีแม่จะหามาหมด เนี่ย ดู ตวยใจ๋ขนาดนั้น อีนั่นก็จะเอาผ้าเอาครัวใหม่ เอามือถือใหม่ อ่ะ กองภพนี่ก็ใค่ได้รถเคี่ยง แต่ไปกิ๋นเหล้ากิ๋นยาตวยเปื้อนตวยฟ้อง นี่ กองภพก็มาหว่านล้อมอ้อมข้าง เอากำว่าเฮียนนั้นออกมาอ้าง แต่มันแอ่วพรางเตียวไล่ กิ๋นเหล้ากิ๋นยา เล่นจั่วเล่นไพ่ โรงเฮียนบ่ได้สนเลย วิไลบ่ฮู้ อวดอู้เปิดเผยว่าลูกนี้เฮยจะจบวันหน้า ไปก๊าไปขายเนี่ย โอ้ ลูกข้านี่ อ้ายเก๊ากองภพ ปอจะจบลำเดียว ปอปี๋ 3 ปี๋ 4 ละ แหมกี่เดือนจบ โอ้ จะได้เป๋นใหญ่เป๋นโต จะสอบเป๋นครูเป๋นหมอเป๋นอันนี้ปู้นน่ะ เต้าข้านี่มีหน้า ไปขายครัวกับไปอวดแม่ก๊าไหน ขายอย่างเดียวกั๋น โล ว่าลูกนี้เฮยจะจบวันหน้า เฮียนดีมีงาน ใผบ่เต้าค้ายามเมื่อเวลานั่งฮ้าน เพราะนางขายของแต่เดิมก่อนนั้น แม่เฒ่าสอนปันสืบมา ข้าวหนมข้าวต้มผักไม้ไส้หา มีสวนมีนาก็ปอมากกว้าง มันคนมีตังค์มาก่อนเนาะ พ่อแม่เฒ่าเปิ้นรวยโลด แม่อันบัวคำตี้ต๋ายละนั่นนะ ยามลูกมาขอปิ๊กบ้านตี้สร้าง ขอเงินขอตังค์ทุกครั้ง นางก็หื้อไป บ่จังบ่ยั้งจ๋นปอ บ่ลังคิดก่อย มีครั้งนึ่งนั้น ลูกเข้ามาฝอย ก้องพบหันฮอย แต่งเรื่องกำอ้าง กิ๋นนักใจ๊นัก ติดเปื้อนติดฝูง จุแม่ละกำนั้น ติดเปื้อนติดฝูงก๋านพนันสร้าง หมดหนตางเจ๋นนั้น เลยรวมหัวกั๋นมาอู้บุญกำ มาอู้แม่จันว่าลูกใก้จบเต๋มที นี่ว่าลูกใก้จบละ ว่าลูกใก้จบเต๋มที แหมปี๋หน้านี่ก็แหมปี๋ ธุระลูกมีใจ๊เงินบ่น้อย ก้องพบว่ากำยาดาติดถ้อย ก็สุมกำลมว่าเป่า หลับต๋าใส่กั๋นสองลูกเก้า ไปจุแม่ต่างคนต่างจุ หมอนั่นก็จะไปเลี้ยงกิ๋นตวยเปื้อน ติดเหล้าติดยา อีนั่นก็จะไปแต่งเนื้อแต่งตั๋ว วิไล แม่วิไลว่าอดใจ๋เล่า แม่ขายของเข้าตึงวัน ช่วงนี้ร่ำไห้ แม่ก้ากุมวัน เงินหมุนบ่ตัน อิดกั๋นถ้วนหน้า จะเยียะจาใด ลูกทำเหนื่อยหน้า แต่งงอนมารดาค่อยๆ ทำได้กำเอาอะแม่ ครับ ได้กำเอาอะ เนี่ย ผมนี่มันเฮียนดีบ่ได้อะ แม่บ่ใค่ส่งเสริม ส่งเฮียนตึงจะจบอะ เนี่ย ซื้อจ้างเปิ้นจะได้ของเนี่ย ซื้อจ้างบ่ได้ของ บ่ได้มาจะอันเป๋นอะไรแม่ คนเฮามันตึงเอี้ย หันลอ เปิ้นมีป้อมีแม่ครบเนาะ เฮามันลูกกำพร้า ว่าถากว่าถางแม่ โอ้ เต๋มเป๋นงอน เอาใส่แม่ นี่ ลอ ว่ากั๋นบ่มีเงินปันเงินร้อย ลูกตึงบ่ไหว้ไปเฮียน ยาดากองพบ แต่งฮบว่าเจือนเป้าอู้วนเวียน แม่อยู่จ้องจ้อง นางวิไลบ่คิดลงปอง บ่ได้ติต้องไปนัก เลยอู้ว่าได้เปื้อลูกตี้ฮัก จักเอาไฮ่นาจ๋ำนำหวังอนาคต ลูกเจ้าสอนกำ แม่จะกระทำหื้อลูกจ๋นได้ ส่วนตั๋วนงคาน คิดหันแผกใต้ เตือนสติไปแม่จัน กะนั้นนงคานก็นั่งฟังปี้อ้ายกับแม่ สามคนเขาอู้กั๋น โอ้ เป๋นไปบ่ได้ นางกึ๊ดในใจ๋ว่า โอ้ ยากละ อี่แม่ ถ้าว่าฟังกำปี้อ้ายกับปี้เอื้อยสองคนเนี่ย วันหน้าแม่จะลำบากใจ๋นั้นนี่ ก็เลยเตือนสติแม่ก่ะ เตือนสติไปแม่จัน ก๋านเอาตี้ดินตี้สวนเฮานั้นไปเป๋นการันกู้เงิน มันตกปางซ้อยเบี้ยฮ้อยแบงก์ ส่วนเอาตี้สวนเฮานั้นไปเป๋นการันกู้เงิน ตกปางซ้อย เบี้ยฮ้อยแบงก์เขินขายสาด นั่งเมินจักปู๋กิ๋นข้าว จักปู๋กิ๋นข้าว แม่ ถ้าแม่ฟังกำยังสองปี้เจ้า จักหันลายเฮาเดือดร้อน กองพบยาดา ก็มาอู้ย้อนผิดใจ๋อันเต๋มตี้ ว่ามึงอี่นี่ ข่อยกู๋ดีหลี ก๋านศึกษามีมาว่าหื้อข้า มึงทำมาข่อยกู๋ อี่ดงขาน เออ แม่ตึงจะส่งกู๋ ก็เปิ้นจะเยียะก็เรื่องของเปิ้น หยังมึงมาข่อยนวลกู๋หยัง มึงอะ บ่ดีเสียเปล่า เยียะ แม่มันจะได้ฮัก ฮักมึง เยียะ ว่าถากว่าถาง เอานานๆ ก็น้อยใจ๋กะ นี่ ข่อยกู๋ดีหลีว่า มาว่าหื้อข้า เขาซ้ำเป้ากำ หื้อแม่ด่าหน้า ส่วนตั๋วยาดาว่าเยาะ บ่มีกำอู้ดีม่วนเพราะ ว่าน้องใส่ร้ายไหมกำวิไลแม่ไทย ก็โขดตวยต๋ามว่ากู๋จะทำ มีหยังเกิดขึ้น กู๋จะทำ มันมีหยัง อี่นงคาน มึงเป๋นแม่กู๋กะ มึงเป๋นแม่กู๋แหละ จะมาห้ามมาขางกู๋หยัง ปี้เอ้ย ปี้เอ้ย เฮียนหนังสือใก้จบ ควรจะดีใจ๋ บ่ใจ้มาขางมาขัดนี่ มึงกั๋วเขาได้ดีกะ อ๋อ มึงอะ มึงอะ เยียะ ด่าลูก เกิดมาก็ตึงอาภัพ ป้อมึงต๋ายก็ย้อนมึงเนี่ย กู๋บ่เอาหน้ามุบสะลี หน้ามุบหมอนต๋ายก็ยังดีกว่ากู๋ได้เลี้ยงมา ถ้าว่ายายบัวคำอะ แม่ย่าบัวคำเลี้ยงมึงไว้ กู๋ก็บ่จะเอามึงไว้เหมือนกั๋น ว่าถากว่าถางลูก เจ็บอกเจ็บใจ๋ดู ฟังกำสองอันลูกคนเก่าซุยนะ เนี่ย คนเฮาเนี่ยฮักลูกบ่เต้ากั๋นนะ กู๋จะทำมีหยังเกิดขึ้น มึงบ่ฮู้ตั๋ว ซ้ำลึกซ้ำตื้น นางกล่าวกำยืนว่าเลาะ ขับจ๋ำนางนี้ บ่มีม่วนเพราะ เอาใจ๋ลูกเก๊ายิ่งใจ๋ ยาดาเมื่อนั้น ก็หมดเสี้ยงใจ๋ หนีลงไป ป่อยเขาบนบาน ก็ไปปรึกษาปาณีว่าอั้น ตี้นางทำงานอยู่นั้น ล้างถ้วยซ้วยแก๋ง จัดแจ๋งโต๊ะฮ้าน นางคอยบักบั่นทำงาน เถิงบ่ได้เฮียนก็บ่ละอาก๋าน จบ ม.6 มันก็ดีเสี้ยงทาน จบแค่ ม.6 เต้าอั้น จับต๋ายามอายุขวบขันของตั๋วนงคานน้องไทย ได้จ้วยปาณีขายของเก็บไว้ บางทีก็บ่ได้มา เพราะก๋านตั้งบ้านต้องทำแน่นหนา แม่มารดาก็ว่าสั่งห้าม นางเมื่อนางได้ตังค์ แม่บ่จ่มซ้ำ เลยเป๋นอารามดีย้อน พอลูกเอาตังค์ไปหื้อมาฮับจ้างล้างถ้วยซ้วยจ๊อน ก็อู้ดีเหียกำ เออ เพราะว่าอันได้บรรเทา มันจะส่งเงินไปหื้อปี้อ้ายเก๊าเนาะ เยียะก๋านบ้านเสร็จ ตั๋วนางยอดม่อนมาล้างถาดถ้วยเหมือนเดิม บุญเก่าส่งย้อนบ่ตันส่งเสริม มาตันส่งเสริม ลูกก้าคนเดิมเป๋นจายใหม่นา ละบุญเก่าจักได้ปะคนดีเปิ้นจะมาเป๋นกู้ชีวิต พอดีมีปก เปิ้นฮ้องว่าเป๋นปก เปิ้นฮ้องว่าเป๋นโฟร์แมนก้า เป๋นไอ้คนตี้มีเงินเนี่ยนะ มากิ๋นก๋วยเตี๋ยวร้านอี่ป้าปาณีตึงวันตึงวันเนี่ยนะ คนส่งของไอ้เต้าน่ะ เป๋น เปิ้นฮ้องเป๋นบล็อกเกอร์ บุญส่งโยนมาตันต่อเสริม ลูกก้าคนเดิม ป้อจายใหม่นา หากดูมีภูมิฐาน กีบมันเสื้อผ้า นั่งกิ๋นก๋วยเตี๋ยวหลายครั้ง มีป้อจายคนนึ่ง มานั่งกิ๋นก๋วยเตี๋ยว เมินๆ มากิ๋นเต๊อะ ไอ้เต้าเนาะ เพราะว่าเปิ้นมาส่งของ มากิ๋นก๋วยเตี๋ยวหลายครั้ง หันใส่นงคาน ใจ๋หวั่นติดค้าง เปิ้นเป๋นนายห้างในเวียง เออ เป๋นป้อเลี้ยงนายห้าง ฟังกำอู้ย้อมพร้อมตึงน้ำเสียง สำนวนสำเนียงนงคานผู้ต้าน ก็แต่งไปถามปาณีว่าอั้น ใค่สำคัญพร้อมภาค ปาณีก็อู้หื้อฟังแขมคัก และถามว่าคุณบ้านใด อ้อ คันท่าน อีโหลด คนเป๋นออกคนไทยเนาะ อันป้อเลี้ยงอยู่บ้านไหนเหรอ อีโหลด ปาณีไปถามลุงนะ อันป้อเลี้ยงไปถามว่า ป้า ป้า เด็กคนนี้เป็นใคร อีโหลด ถามว่า ดูขยันนะจ๊ะ เออ อ๋อ เขาเป็นคนถ้ำมูนี้แหละ อีโหลด คนบ้านใก้ๆ ป้านี่แหละ เขามาทำงานทุกวัน เขาเป็นคนขยัน อีโหลด หนักเอาเบาสู้ ไม่ขี้คร้าน อีโหลด อ๋อ อ๋อ เหรอป้าเนาะ เป๋นลูกใครตี้ไหน ก็ถามเนาะ เขาถามว่าคุณบ้านใด บ่ใจ้คนนี้ คงคนบ้านไก๋ หันมาหันไป หลายหนหลายตัง เลยถามจื้อหมาย ปอได้บอกอ้าง ถามหาญิงนางนาฏน้อง เขาจื้อนงคราญ บ่มีเปื้อนป้อง ขยันหมั่นสร้างนานา อย่า ปาณีก็อธิบายหื้อฟังกั๋นเนาะ ลูกก้ามาถามว่าเด็กคนนี้เป็นคนตี้ไหน อย่ากั๋นเนาะ แม่เขาบ่ฮัก บ่ได้ศึกษา จบ ม.6 มาจ้วยป้าอยู่บ้าง อ๋อ เขาจบแค่ ม.6 เออ เป๋นลูกกำพร้า แล้วมาจ้วยป้าเยียะก๋านเป๋นวางๆ อีโหลด เป๋นช่วงๆ นี่แหละ อีโหลด อ๋อ เขามาจ้วยทำงานหรือป้า อ๋อ เป๋นเด็กขยันนะ ดูแล้วหน้าต๋าจิ้มลิ้มดี อย่าเนาะ จะอู้กั๋นไปอู้กั๋น มาจ้วยป้าอยู่บ้าง ป้อเลี้ยงได้ฟัง ตี้ปาณีอ้าง สงสารญิงนางยิ่งนัก ซ้ำจากตี้มอง เลยก๋ายเป๋นฮักอันละ เลยไปลักเมาอันน้องนงคราญ ป้อเลี้ยงนี่นะ เป๋นคนมีเงิน บ่กล้าเปิดเผยใดๆ ป้อเลี้ยงไพฑูรย์ อ๋อ เปิ้นจื้อไพฑูรย์ ป้อเลี้ยงไพฑูรย์ ลวดเลยหันใจ๋ ก็มาแอ่วใจ๊ทุกวันเมื่ออัน จับเหมาะปอกำ มาเถิงหลอดคัน หลายเดือนหลายวันหลงฮัก เลยอู้ปาณีว่าจี๋ถามตัก จะมาใหม่อันพรุ่งหน้า เอาป้า วันนี้ผมกลับก่อนนะ พรุ่งนี้จะมาใหม่เนาะ อ๋อ ช่วงนี้มาเจียนะ อีโหลด มาบ่อยนะ อีโหลด ป้าก็หันมาอยู่เรื่อยๆ เออ ก๋วยเตี๋ยวป้าคงอร่อยนะ ลำไหมเนาะ โอ้ อร่อยป้า ก๋วยเตี๋ยวก็อร่อย เด็กเสิร์ฟก็หน้าต๋าเขาใช้ได้นะ แล้วลังมาเมา อันลูกจ้างป้าละก้า อีโหลด โอ้ คนป้าน่ะก็อู้ผลึกจุดจัด อีโหลด จะมาใหม่อันพรุ่งหน้ายามแลงบ่ค่ำ จะไปมาหา จะแวะมาหา บ่ดีล้อมนา ข้างควายกิ๋นหญ้า อีโหลด เขาป้อเลี้ยงไพฑูรย์กระจ่างเป้าหั้นน่ะ เออ บ่ดีล้อมฮอดตาอันหยังก็ ป้อหน้าต๋าหันได้เหมือนควายกิ๋นหญ้า ฟันหนไวมาแหวดแหวว อีหยัง อ๋อ เปิ้นก่ำลังล้อมนา ข้างควายกิ๋นหญ้าก้า อีโหลด บ่ดีล้อมนา ข้างควายกิ๋นหญ้า ปาณีใค่หัวก็พยักหน้าต๋ามลากากะย้อม นับแต่นั้นมา เจ้าลาหลังก็มาแอ่วอู้อ้อมตึงวัน จับวันนั้นหันทีหันก๋าน หันนงคราญล้างถ้วยจ่องจ่อง ทำเป๋นตักถามอู้กำคิงคอง กล่าวลำลองแต่งตัก นงคราญล้างถ้วยอยู่หลังร้าน ค้องแค้งค้องแค้งน่ะ แต่งไปยืน เอาศอกก้ำประตู๋หั้น ยิ้มตวยใค่หัวตวยนะ เออ ละอ่อนคนนี้ขยันดีเนาะ อีโหลด ก็ถามก่า อีโหลด ก็แต่งลำลองแต๊ตัก ว่าน้องจื้อหยังนาจดต๋าคัก ก้มหน้าล้างถ้วยคนเดียว สาวน้อยนงคราญก็บิดหน้าเหลียว หันเป๋นจายรูปร่างสูงตัง ขาวหล่อผิวพรรณ ก็ได้ตอบอ้างนาง บ่กึ๊ดตางเยียงนั้น ก็อู้จ๋าไป เป๋นขอเป๋นจ๊าน ถามไถ่หลายต้านนานา น้องจื้อนงคราญ อ้ายต้านถามจ๋า เป๋นลูกจ้างมาล้างถ้วยปี้อ้าย มีสังจานอนาง บ่เบี่ยงจ้วย บ่เดียมบ่อายคนตุ๊ก บ่ได้สนใจ๋ อ๋อ เปิ้นเจียมตั๋วกั๋นอู้ไป เปิ้นกระตึ้มเดี้ยมอาย เพราะว่าเปิ้นคนตุ๊กข์ก็อยู่ต๋ามสถานะเปิ้นเนาะ บ่ได้สนใจ๋ ก็เลยนั่งลุก มีหยังจะใจ๊เจ้ากา อ๋อ มีอะไรจะใช้หนูเหรอ อ๋อ พ่อเลี้ยงมาตั้งแต่หลายครั้งแล้วนะ ไม่ได้พูดไม่ได้คุยกันเลย เอ๊ะล่ะ น้องคานก็ถามไป โอ้ พ่อเลี้ยงก็มาบ่อยๆ นี่แหละล่ะ ติดใจก๋วยเตี๋ยวเหรอคะ เอ๊ะล่ะ โอ้ ก๋วยเตี๋ยวก็ติดใจ เอ๊ะล่ะ เออ คนล้างถ้วยก็หน้าตาดี เอ๊ะล่ะ เออ เนี่ย เขานะ คารมปอใจ๊นะ เออ หวานไปกำหน่อยกำหน่อย มีหยังจะใจ๊เจ้ากา หันมาแต๊วแต๊ว คนตังใดหา นางเจรจาว่าตี้ตอบใส่ ส่วนไพฑูรย์ก็จะบอกให้ ว่าต๋ามรายงานเก๊า อ้ายอยู่ในเวียง สำเนียงหล่อเต๊า บ่จุไล่เจ้าอี่นาย อ้อย อ้ายเป๋นป้อก๊า ซื้อของไปขาย มาหันอี่นาย ขยันหมั่นสร้าง เสียดายกว่านาย จักมีกู้ข้าง อ้ายมันคนพลางบ่าวเขิน โอ้ แล้วบ่จะมีเจ้าของก็จ้า เจ้าของหัวใจ๋บ่คงจะมีอะ โอ้ อ้ายเฮ้ย ถ้ามาอู้เรื่องหัวจมหัวใจ๋น้องตึ้ม จ้าจะอู้ใผตึงวันนี้ อยู่กับแม่ก็ปอหมอก ตุ๊กข์ใจ๋กับปี้อ้ายปี้เอื้อยแหม เจ้าก็มาฮับจ้างกิ๋นเป๋นวันๆ เนี่ย หนังสือเจ้ามันจะได้เฮียน เจ้าจะไปอยู่ฮ่วมกับใผนี่ คงจะกึ๊ดถอกกึ๊ดถอกกับอ้ายเฮ้ย เอ๊ะล่ะ แล้วอ้าย โอ้ อ้ายก็อายุได้ 25 ปี๋แล้วนะ น้องได้ตะหื้อ โอ้ น้องก็ได้ 18 19 มาเนี่ยเนาะ โอ้ ก็ห่างกั๋นกี่ปี๋ลูก เห็นเนาะ มันจะย่ำฮ่ำเฮียนนางก็อู้กั๋นไปอู้กั๋นมากะ คนเฮากั๋นเนาะ มันลังจะได้เป๋นกู้กรรมกู้เวรกั๋นเนาะ เป๋นตั๋วกลมตั๋วแบนกั๋นนะ อ้ายมันคนพลางบ่าวเขิน ปอ 25 ปี๋ อยู่มาแต่เนิ่น ใผตึงบ่เอิ้นเอาไป มาหันนงคานหน้าหมดต๋าใส อายุเต้าใด แล้วตั๋วน้องเนา เปิ้นลังจะมีคนตี้อยู่เฝ้า แต่งถามสำเนาว่าย่อม แต่ว่าไพฑูรย์ฮู้แล้วพร่ำพร้อม เพราะได้สืบถามปาณี นงคานนัดน้องตอบท้องว่าจี ว่าน้องบ่มีกู้คิดกู้สร้าง อายุ 19 บอกกล่าวต๋ามอ้าง จบ ม.6 พลางเต้าโอนั้น แม่เจ้าขัดขวางบ่หื้อเฟื่อฟัน เปิ้นขางทุกด้านทุกปาย ส่งปี้กับอ้ายเฮียนต่อขยาย เมื่อ 3 เดือนไป ขายตี้หมดจ๋น นางก็เลยอู้ว่า โอ้ ส่งอ้ายส่งปี้เฮียน จะได้บ่ฮู้ เจ้าก็เตือนแล้วนะ ได้ 2-3 ปี๋ ลูกเปิ้นเฮียนจบกั๋นบึดๆ ปี้อ้ายกับปี้เอื้อยเนี่ย โอ้ จบ จบ ฮู้ ขายตี้ลำเดียวนี่ จะเลี้ยงยัง เลี้ยงยัง น้องกำจ้างปาขัดขวางเปิ้นกระตุบกระตี๋เหีย ด่าเจ้าไว้หน้าไว้ต๋า เลี้ยงกับลูกเปิ้นเก็บมาเลี้ยงก่อน เจ้าก็ปอตุ๊กข์ใจ๋ เอ๊ะล่ะ นึ่งอู้ ป้อเลี้ยงไพฑูรย์ นึ่งเอ็นดู นึ่งหันใจ๋ เนี่ย คนเฮาเปิ้น คนเจ็ดคนดี ป้าคนดีเนาะ อี่ป้ออี่แม่เนี่ย ขายตี้หมดจ๋น น้องตุ๊กข์ทำงานตะลอนตะลอน ได้บอกนายหมอนปี๋นี้ เมื่อตั๋วนงครานได้จะบอกจี้ ก็ล้างถาดถ้วยจานสาม นับตั้งแต่นั้น ไพฑูรย์ติดต๋ามมาแอ่วทาบทาม บ่ยั้งบ่จัง เจื้อเข้าปี๋สีบ่เป๋นปาง ความหวังแห่งนางเมื่อนั้น คือทำงานหาเงินบ่ค้าน บักบั่นจ้วยแม่ทุกปาย ยามเมื่อวิไลเอาตี้ฝากขาย จ๋ำนำหลายใบ ส่งสองลูกเต้าเขาบ่ไปเฮียน มั่วสุมออกเข้า สำเลเทเมาอ้ายเก๊า ถูกครูรีไทร์ รีไทร์คือสั่งออกนะ อี่ป้ออี่แม่ มันเป๋นกำฝรั่งเนาะ เป๋นกำอังกฤษ อันนี้มาก่อน หื้อมันทันสมัยพ่อง ถูกครูรีไทร์ไล่ออกแต่เหล้า เอาแต่ดื่มเหล้าเมายา เอาเงินไปเลี้ยงแม่ญิงเหลือต๋า สาวหมู่ล้านบานั่งดิ้งอิงอ้อย บ่จบ 4 ปี๋ จุแม่ตี้ถ้อย เอาเมียมาคอยอยู่ไว้ ปาปิ๊กบ้านมาหาตั๋วแม่ไท้ แม่ปากบ่ได้สักกำ ก้องภพเอาเมียมาอยู่ประจ๋ำ เอามาแนะนำแม่ตี้อยู่บ้าน นางวิไลก็ถามจั้นๆ ว่าเฮียนจบขั้นไหนล่ะ โห จะได้มาอ้าย ไปฮ่ำไปเฮียนจะได้ 4-5 ปี๋ เปิ้นจบกั๋นวุ่นๆ ลูกจะได้มา โอ้ ผมนี่เฮียนต่อมาแหมปี๋ 2 ปี๋ จะได้เป๋นด็อกเตอร์เลยนะ กะ อีโล โอ้ ลูกแม่จะเป๋นด็อกเตอร์ แน่นอนแม่ครับ ด็อกเตอร์ยังมีเมีย อีโล โอ้ อันนี้บ่ใจ้เมียบ่ได้นะแม่ ป้อของเมียผมเนี่ย เปิ้นเป๋นป้อเลี้ยงนายห้าง บัดเดี่ยวเนี่ยเปิ้นเป๋นเจ้าของโกดังใหญ่ส่งของออกต่างประเทศ อัลลัลลัลโล ลูกแม่เนี่ย อู้ แม่ส่งไปมันเสียเงินเสียทอง อีโล เนาะ จุแม่ แม่นี่ก็หูเบาเอาสั้น หูเบาเอาง่ายขนาดแน่ ว่าเฮียนจบขั้นไหนละ จั้นปริญญา เฮียนสูงมานะ จะได้ทำงานก๋านดี ก้องภพก็บอกแหมสัก แหมว่าแหมสักปี๋ ลูกมีวิธีหาเงินมาหื้อ เฮียนไปก็หมด บ่อดกำสู้ ลูกหาได้นักกว่านั้น แม่เอาเงินมาหื้อตั๋วลูกจั้น แฟนฐานะคันบ้านดี จะไปสู่ขอวิมลสาวจี อ๋อ แฟนเปิ้นจื้อวิมล โอ้ แม่เอาเงินมาเต๊อะ จะไปสู่ขอเนี่ย เปิ้นคนมีเงิน คนมีเงินน่ะ เฮาจะไปอยู่ตวยเปิ้น เฮาก็จะได้ร่ำได้รวยตวยกับแม่ อย่า วิมลสาวจี บ้านเขาคนดี เปื้อนเดียวรวมห้อง ป้อแม่เขา ลบเร้าจ้องจ้อง ไปขอวอนมันไว้ มาเป๋นเปิงใจ๋ วิไลแม่ไท้ แม่ญิงแม่ไม้หันดี ว่าลูกเฮียนจบ เป๋นศักดิ์เป๋นศรี ซ้ำว่าได้มีลูกใป๊สมนา ว่าบ้านเขาร่ำรวยเจิดจ้า ป้อแม่นั้นกาขายก๊า เป๋นนายทุน เป๋นผักเป๋นซ้า ส่งออกต่างหน้าเมืองไทย วิมลอู้เป้าหื้อแม่ต๋ายใจ๋ ว่าของอันใดก็มีพร้อมเสี้ยง ลูกตั๋วกะจุ ลูกใป๊ก็มาจุว่า โอ้ย แม่จะเอาอันใด ไปผ่อบ้านเช่าปะเน่อ ถ้าอี่แม่เอาเงินก้อนนี้มาหื้อนะ ไปต่อทุนนะ แม่จะได้อยู่บ้านใหม่เลยแม่เหย เห็นลอ ก้องภพเขาดี บ่มีหมองเมียง ถ้าไปอยู่เคียงกับน้อง ขับรถขับราง ขาดกระเป๋ากอง อินโล เป๋นป้อเลี้ยงสั่งงาน อินโล เอากระเป๋ากิ๊บแห้แล้วก็สั่งงานอย่างเดียวแม่ ลูกน้องมีเป๋นปันนะ อินโล สั่งงานวันต่อวันได้มหาศาล กำว่ามอกปัน เฮ้ย บ่ต้องมาอู้ อินโล นับหมื่นนับแสน แม่ก็ฮู้ลู ขอน้อมน้อม ว่า อู้ ว่า ฮู้อู้ ยิ้มย้อย นี่ เฮาก็นั่นก็อู้ตวยยิ้มตวยละ แม่ฮู้ลูละ จุแม่ได้ แม่ว่าอู้ฮู้ยิ้มย้อย เลยจากกำไป วันพูกลูกไท้ เอาตี้บ้านใดไปวาง กับเฮือนหลังนี้ไปกู้ตวยกั๋น จะฮ้องนงคานยาดาพร้อมหน้า นางวิไลดีใจ๋เจ้าข้า เป๋นสันใดจาจากนั้น ป๋งกำวานเต้าอี้ ก่อนนั้นฟังเป๋นขั้นเป๋นกอน กำอู้ลูกเป้า เหมือนดังผีสอน บทละครวางไว้เต้าอี้ เล่าสู่กั๋นฟังก่อนแลนายเฮย นะ มาอันต๋อนตี้สี่ อี่ป้ออี่แม่จะได้ยิ้มพ่องเนาะ ต๋อนแรกก็ยังบ่เป๋นหยัง ต๋อนสองนี่ก็ไห้กั๋นเนาะ ต๋อนสามแซ่มเอ็นดูเนาะ แม่ย่าบัวคำมาต๋ายละ แม่ก็มาค่ำมาเข พ่องก็โทรมาไห้หลังไมค์ พ่องก็จะโทรหน้าไมค์ก็อายเปิ้นอี้เนาะ มาบทนี้ยังสิว่าจะแค้นหน่อย แม่ตุ๊บแม่ตี๋ หนีไปนอนบ้านแม่ป้าปานี แต่ก็ยังดีว่า เยียะไปเยียะมา เปิ้นฮ้องว่าฝนบุญสูงอยู่ ตั๋วกรรมตั๋วเวรเปิ้นมาปะกั๋น ป้อเลี้ยงไพฑูรย์ เอาบุญมาเติม น้องอนงคาร จะได้ดีก็บ่ได้ดี อี่ป้ออี่แม่ฟังไปนะ แล้วว่าไอ้กองภพกับอี่น้องยาดา จะเป๋นจั่งใด เดี๋ยวนี้กองภพจะมาจุเอาเงินแม่ละ จะมาจุเอาบ้าน เอาจอง เอาตี้ เอาตี้ไฮ่ตี้สวนนี่ส่งเฮียนโล เดี๋ยวจะเอาตี้บ้าน ตี้บ้านกับบ้านไปเข้าจ๋ำนองจ๋ำนำไปวางไว้ เนี่ยหาวิไลก็หูลู่หูตูบหมด เปิ้นว่าได้เป๋นนั้นได้วันแสนห้า ย้อนว่าคนเฮาเนี่ย เปิ้นว่าหันเดิมหันเงินนาดำ หันคำนาเศร้า จะเป๋นจั่งใด อี่ป้ออี่แม่จะได้ฟังกั๋นไป เต้าก๋านหน้าก๋านในก๋านใดบ่ฮู้เนาะ นะฮะว่า พระอาจ๋ารย์เปิ้นอะโหลมา เปิ้นตั๊กติ๊งต้องมา อาตมาก็จะได้มาเข้ามาอู้หื้ออี่ป้ออี่แม่ได้ฟัง อันเนี้ยฟังได้ อี่ป้ออี่แม่ลองคิดติดต๋ามผ่อ ละครธรรม บ่าเดี่ยวละครสั้นในติ๊กต็อก ในยูทูบ ในหยังก็มี แต่ในบทข่าวอาตมามาเขียนไว้ มันจะเป๋นจั่งใด ลูกฮักได้กิ๋นหนัง ลูกจังได้กิ๋นดูก มันสอนใจ๋จะใด อี่ป้ออี่แม่จะได้ฟังผลสรุปต่อไปเป๋นต๋อนเป๋นต๋อน ต๋อนเนี้ยเปิ้นว่าคนดีย่อมมีคนฮัก คนดีตกน้ำไหลตกไฟไหม้ มันเป๋นสิ่งแน่แต๊ นงครานจะได้เป๋นแม่เลี้ยงก่อ จะได้ไปเฮียนหนังสือต่อก่อ ป้อเลี้ยงไพฑูรย์จะฮักแต๊ก่อ กาว่าจะมาจุมาล่าย กาว่าจะเอาไปหลอกไปขาย อันใดหมดเด้อ อี่ป้ออี่แม่ก็หื้อฟังกั๋นไป เวลาค่อนโกนมานะ เดี๋ยวจะเปิดสายหื้ออี่ป้ออี่แม่โทรกั๋นมาสักสายสองสายสามสายสี่สายห้าสายก็ว่ากั๋นไป แล้วก็จะคืนเวลาหื้อพระอาจ๋ารย์มหาสมศักดิ์ พระอาจ๋ารย์มหาสมศักดิ์ก็จะต่อไปแหมเนาะ อี่ป้ออี่แม่ได้ฟังกั๋นว่าตี้ไหนแป้ น่าน ละปูน ลำปาง เจียงใหม่ เจียงฮาย ฟังตางใดฝนตกก่อ รายงานมาได้ จะเป๋นกรมอุตุวันนี้นะ พายุวิภาจะไปปั๊ดตางใดพ่อง ตางแป้ ตางน่านก็หันท่วมไปได้รอบแล้วเน่อ เจียงฮายก็ท่วมไปได้รอบ ตางใดฝนตกแหม ตกแหม อี่ป้ออี่แม่ก้อย เตรียมเนื้อเตรียมตั๋วเน่อ มันจะเข้าเถิงวันตี้ 24 เนาะ วันนี้ 22 เนาะ 23 24 วันพูกก็ วันฮือก็ลุ้นแหมกำ ป๊นจากนั้นก็ถ้าบ่มีหยังอะ ก๋างพรรษาฝนมันตึงตกเนาะ มันก็เป๋นเรื่องตี้ว่าอันนี้ฟังกั๋นไป สาธุ เจริญพร นมัสการเจ้าอาจ๋ารย์ สายแรก เอาแม่ยายพรเนี่ยตลัด อ่ะ ปั๋นคนอื่นโทรพ่องดีกะ ได้จ้ะ ฮะ ฟังแต่เจ้าเลยนะ ก็ฟังแต่เจ้านะกะ ฝนตกอ่ะ ตก ตะกี้ก่ำลังย่างแม่ สาธุเน่อแม่ ฝนละ อ่ะ เฮาปั๋นคนอื่นโทรพ่องหน่อย ยายพรนี่โทรมันนะป้ายายเนาะ สาธุเนาะ เจ้า เจ้า ถ้าหื้นลำปางแกก็โทรมาตลอด สาธุ เจริญพร กราบไหว้สาเจ้าพระอาจ๋ารย์ สาธุโยมแม่ เสียงคนเหมือนเราชัดเจนดีเจ้า ฟังงานลำพูนเรดิโอเจ้า สาธุเน่อโยมแม่เน่อแม่ อันควายเฒ่าคือกิ๋นหญ้าอ่อนนะเจ้า แต่ ก็ว่ากั๋นเนาะ ว่าเนาะเจ้า นั่นเนาะ สาธุเน่อ สาธุเน่อ แม่สุแก้ว ศิลาพรเน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อ สาธุ สาธุ สาธุเจ้า กราบไหว้สาเจ้า สาธุ เจริญพร เจ้า ไหว้สาเจ้า แม่อุ๋ยอินอยู่สะเมิงฟังอยู่เจ้า อ๋อ ตางสะเมิงน่ะ วันนั้นตะวาพระอาจ๋ารย์ไปถวายเตียนกั๋นตางใดบ่ฮู้ ก็เลยบ่ได้ติดต๋ามไปตวยกั๋น อันพระอาจ๋ารย์หลวงพ่อพระครูอันนี้เฮา เจ้า แม่อุ๋ยฟังแม่วางเรดิโอชัดเจนอยู่เจ้า สาธุ สาธุแม่เน่อ เจ้า สาธุเจ้า สาธุ เจริญพร เจ้า กราบไหว้สาเจ้าท่านพระอาจ๋ารย์ สาธุ แม่สุแก้ว ศิลาพร สาธุ ตี้เตี้ยบ้านฮงละปูนเน่อ สาธุ ติดต๋ามอยู่เน่อเจ้า สาธุ สาธุเน่อ โอ้ ก๋ำลังเข้มข้นเน่อ สาธุเน่อ ลูกฮักได้กิ๋นหนัง ลูกจังได้กิ๋นดู นั่นน่ะ โอ้ เอ็นดูนงครานเนาะเจ้า สาธุเน่อแม่เน่อ เจ้า กราบไหว้สาเน่อท่านพระอาจ๋ารย์ สาธุ สาธุเน่อเจ้าเน่อ สาธุ เจริญพร ไหว้สาครับอาจ๋ารย์ เปิดติดต๋ามฟังเลยครับ สาธุ เมืองน่านชัดเจนนะปอเนาะ ครับ ปอหนานเกษตรน้อยนาแดงครับ อ๋อ น่ะฝนบ่ตกครับอ่ะ ชัดเจนครับ ฟังแต่ม่วนเดียวฝนตกแค่ๆ นะครับ แต่ฝนตกสำฟังข่าวแถมเปิงเด้อ ไปตกไปแต่วัน สาธุ สาธุเน่อ โยมปอนเน่อ โยมปอนหนานเน่อ ครับ ฟังตี้สตาร์วิดีโออันน้อยครับนี่ สาธุเน่อ นำไปทางนี้แต่ก็จะขอ สาธุ ทุกแห่งนะ หลวงปู่ หลวงพ่อเสด็จ หลวงพ่อบอก แต่ก็ยังสาธุ สาธุ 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 เจริญพร เจ้า กับพระอาจารย์เจ้า แม่ฟังอยู่เนาะเจ้า เมืองเป้า เมืองเป้าเหรอแม่เนาะ แม่บุญไลอะ แม่บุญไล พงษ์พิงค์อะ ประจ๋ำละเนาะ เออ จ๋ำกา วันนี้อัน ฝนตกบ่เจ้า มันตกตะกี้ก่ำลังย่างนี่นะ ก่ำลังย่างนี่ก็มันก็ตกเรื่อยๆ ของมันเฮามา เจ้า อันนี้ก็ก่ำลังย่างนี่แหละ อ๋อ มันตึงอันหน้ามันเนาะ จะว่าจะได้ก็บ่ได้ เจ้า นั้นเข้าใจ๋ดีเนาะ ฟังธรรมก็ม่วนดีเนาะ ฟังคนเล่าข่าว ฟังธรรมข่าว ข่าวธรรม ข่าวละคร สาธุเนาะ สาธุเนาะ โยมแม่เนาะ มันเป๋นคติสอนใจ๋เนาะ นั่นเนาะ เออ สาธุเนาะ โยมแม่เนาะ เจ้า แม่เจ้า กราบไหว้สาเจ้า สาธุ เจริญพร เออ ไหว้สาเจ้า อาจ๋ารย์ ฟังข่าวก็จัดม่วนเนาะ สาธุนะ โยมแม่มูล ฝนตกก่อสบลี สบลี ตกกะเจ้า ตกวันนี้ ตกจัดนักวันนี้นะ น่ะ เจ้า ได้ไปสวดอภิธรรมสักคืนน่ะ ก้า สบตุ๊ลุงวัดอันนี้ วัดดอยเต่า ตุ๊ลุงวัดดอยเต่า ไปสวดอภิธรรมหม่องก่อ เจ้า เออ วัดดอยเต่ามันมีสบตุ๊เจ้าแม่นเนาะ จ้ะ เนาะ น่าจะขาดไม่เจ็ดมื้อน่ะ ท่านอาจ๋ารย์เนี่ยยังมาเล่าข่าว เออ อยู่กับอาจ๋ารย์สมชาติเปิ้นว่าง เออ สาธุ สาธุ โยมยายมูลเน่อ สาธุนะ อี่ป้ออี่แม่คนฟังรายก๋านเข้ามานะ โทรเข้ามาทักทาย มันเป๋นเรื่องคติสอนใจ๋พ่อง เป๋นเรื่องนิยายพ่อง เฮาฟังบ่ดา ดูหนัง ดูละคร แล้วย้อนมาดูตั๋วเอง สิ่งนั้นมันเป็นจริงหรือไม่ สิ่งนั้นใช่หรือเปล่า คนเฮา บางคนเนี่ย ลูก คนเฮาเนี่ย ลูกก็มีอย่างกั๋น คนแต่ก่อนยังแค้นก่ะ ลูกมันหลายเนาะ อย่างว่า นึกคอนน้อย ลูกหล้าครัวหอม อันนี้ลูกหล้าครัวบ่หอมเหรอ อันนี้ลูกหล้าครัวหนี เออ จิตใจ๋แม่ไปแหมอย่าง จิตใจ๋ผู้เป๋นมารดา อย่างตึกบ่ได้เนาะ อันนี้เพราะว่าความเสียใจ๋เนี่ย คนเฮาน่ะ จะไปเอาความกึ๊ดเอาวิโตตั๋วว่า คนเฮาหลังจะต๋ายก็ตึงต๋ายเปิ้นน่ะ อยู่ใต้ลุ่มฟ้าเนี่ย บ่มีใผแน่สักคนน่ะ ก๋านเป๋นก๋านต๋าย มาคิดเข้าใจ๋ว่าลูกฆ่าป้อ อ่ะ ลูกฆ่าป้อ ลูกอยู่ใน ป้อจะเป๋นคนหื้อเก็บไว้ แม่จะเป๋นคนใจ๋ร้าย จะบังคับลูกออกจากเข้าต๊องจากครรภ์ จะทำแต๊ง เออ สุดท้ายมาป้อก็มาต๋ายในวันตี้ลูกเกิดเนี่ย คนเฮาเนี่ย กำประเสริฐมันมี เปิ้นว่าน่ะ สิ่งเนี่ย มันหน่อเนื้อ อ่ะ หน่อเนื้อเจื้อไขเนาะ มันแตนตั๋ว คนเฮามันก็แน่ คนเฮามันก็จะเป๋นอย่างนั้นนะ คนเฮากับบุพกรรมคนเฮาเหมือนกั๋นนี่ ป้อแม่ กรรมคนเฮาเหมือนกั๋น มาฮ้องเกิดมา ผัวละเมียมารก็มี ผัวต๋ายละ แล้วฮ้องเกิดมาแม่ต๋ายก็มีนะ ลูกตกฟากแม่ต๋ายไงก็มี เพราะว่ามันซ้ายกรรม พวกนี้เรียกว่าบุพกรรม ป้อแม่ บุพกรรมคนเฮานึ่ง บางคนลูกเนี่ยมันลึกมันหนา สั่งสอนกำ เนี่ย เอาเงินเอาทองไปสำมะเลเทเมา เออ จาติอดีตจาติก่อนเฮาเอาไปเป๋นหนี้เป๋นสิน เปิ้นลำได้ซ้ายได้ใจ๊ได้แตน เกิดมาจาตินี้มันเป๋นเจ้ากรรมนายเวรมารรูปแบบเป๋นลูกเฮาก็มี เกิดมามาค่ำมาเข อายุ 18 19 มาเอารถไปจนต๋ายไปคว่ำเหีย เฮาก็เลี้ยงปังเป่า เฒ่ามาเฮาก็บ่มีใผเลี้ยง เพราะว่าเฮาได้ซ้ายหนี้คืนละ มันเจ้ากรรมนายเวรมีทุกรูปแบบนะ อี่ป้ออี่แม่ จะไปกึ๊ดว่าฆ่าสัตว์ฆ่าสิ่งเป๋นเจ้ากรรมนายเวร บ่ใจ้ เจ้ากรรมนายเวรนึ่ง ลักทรัพย์ลักของ เออ ยืมเงินยืมทองเปิ้นซ้าย เออ ผิดสัจจะสัญญา กำสาบาน คนเฮาเนี่ย เออ มันย่อมจะผ่าลงมา เปิ้นผ่า เจ้าฟ้าผ่านะ ผ่าลงมาเพื่อว่าทุกอย่างต้องยุติธรรม เปิ้นว่าสิ่งในโลก เปิ้นว่ากรรมเนี่ยยุติธรรมเสมอ คนเฮาเนี่ย บางคนก็ลูกนี่เกิดมาบ่ได้เลี้ยงได้ดูหยัง เป๋นลูกคนตุ๊กข์คนยาก เป๋นคนครูคนหมอ เป๋นผู้นำ เป๋นคนมีเงิน มากอบกู้สถานะหื้อป้อหื้อแม่ได้เป๋นดีมีกิ๋น ป้อแม่ตุ๊กข์ยากขนาดนัก อันนี้เฮาได้ส่งเสริมกั๋นมา ได้ตานกฐินผ้าป่า เปิ้นเป๋นประธาน เฮาเป๋นรองประธาน เนี่ย เออ เปิ้นทำบุญกิ๋นตาน เปิ้นซักชวนกั๋นไปนะ คนเฮาไปปะเปื้อนปะฝูง เปิ้นฮักใค่เฮา หันเปิ้นก็ยินดีจมหน้าเฮา เตวบุตรฮักษา เตวดาก็แซ่ซ้อง มันเป๋นเช่นอั้นแต๊นะ อี่ป้ออี่แม่ ในธรรมบท ในกำสอนพุทธเจ้า จริงๆ มันลึก เฮาฟังน่ะนะ เฮาฟังเดี๋ยวได้ยินพระอาจ๋ารย์เปิ้นเตสน์นะ อธิบาย จริงๆ คนเฮาน่ะ ถ้าไปยึดติด โอ้โห เกิดมาบางคน น้อยอกหมองใจ๋ ลูกมาบ่เป๋นดั่งกำสักคน สามสี่คน เออ บ่เป๋นนาดีใจ๋หมด เปิ้นว่าเลี้ยงหมาหลายเผียว่อ เนี่ย บางคนเฮาก็มาน้อยอกน้อยใจ๋ เกยอู้เรื่องไก่น้อยดาวีหั้นก่อ จากตี้บุบห่อนึ่งอะ บุบไก่แม่ไก่ห่อนึ่งใส่บาตรอะ สองเฒ่าเนี่ย 500 จาดนะ เกิดออกมามีลูกหมด มีลูกเกิดมาลูกก็ต๋าย ลูกเกิดมาก็ต๋าย ลูกเกิดมาก็ต๋าย 500 จาด บุพกรรมเต้านั้น บุญนี่ได้เป๋นคนรวยนะ ได้ตานห่อนึ่งใส่บาตรลูก ได้กกไก่ห่อนึ่งใส่บาตร บุญน่ะกระทรวงยุกะ เกิดมาได้เป๋นคนตี้มีกิ๋นขนาดนั้น เป๋นเศรษฐี เกิดมาจาดใดก็มีลูกแตนน่ะ ของก็เป๋นสาธารณะสาธารไปเหีย ของก็ตกเป๋นของก๋างไปเหีย เงินทองของใจ๊ตกเป๋นของก๋าง แล้วก็ต๋ายไป จนตี้ว่าเกิดมาภพใหม่ ก็มาปะสมบัติเหมือนเก่า ร่ำรวยเหมือนเก่า แต่บ่มีลูกสืบแตนตระกูลนะ ตุ๊กข์ยาก บ่ได้มีใผได้ดูแล มันก็เป๋นจาอั้นไป สาธุ เจริญพร ไหว้สาเจ้า สาธุโยมแม่ แม่ไม้วิทย์ แม่บัวหิน บ้านแฮด อำเภอภูเพียง จังหวัดน่านเน่อ สาธุ ชัดเจนนะแม่ละ ภูเพียงเมืองน่าน เจ้า อ๋อ ม่วนดีเนาะ ฟังไปเจียๆ แล้วหลานน้อยจะเจ้า เจ้าตวยนี่ อ๋อ หลานน้อยอยู่ตวยหลานน้อยล่ะ เจ้า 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 สาธุ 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 ปันใหญ่ปันสูงเน่อลูก เฮียนหนังสือเก่งๆ เน่อ ฟังหาดเนี้ยแน่ จบไปเหียแล้วเนาะ นั่นน่ะ ไอ้แม่ ทั้ง มันเป๋นต๋อนเป๋นต๋อนไป สาธุเน่อแม่เน่อ เจ้า สาธุ สาธุเจ้า บุญรักษาจ้ะ อันนี้แม่บัวหิน ภูเพียงเมืองน่านเนี่ยเหรอ โอ้ เปิ้นอยู่แดนไก๋ เปิ้นกลับได้ฟังนะ เบอร์โทรกะ อีบ่อยนะ จะโทรหลังไมค์ก็ได้ มันจะเป๋นหยังเนาะ ปรึกษาอะหยังก็ได้ ถามธรรมะก็ได้ อาตมาภาพนี่ ถ้ามีเวลาก็ฮับสายอู้ได้หมดเนาะ เอา ก็ฝากเบอร์โทรไว้ก่อนจะลากั๋นไปเนาะ เออ เดี๋ยวนี้จับพอดี 59 นาที หมดเวลา เวลาหมด หมดเวลาแล้ว คนฟังรายก๋านขอส่งสัญญาณอู้จ๋าปากป้อน ผ่อนาฬิกาไหลมาริ่งค่อน สุดตางลาจรนัดปบ วันนี้ลาไป ติ๊ดหน้าค่อยคบ บรรจบได้เวลา พระอาจ๋ารย์สมชาติเปิ้นเอิ้น เปิ้นตั๊ก เปิ้นโทรมาหา จะได้มาเจรจา อ่านหื้อฟังตั๋วหน้า อ่านหื้อฟังตั๋วหน้า เจริญพร นอนหลับดีฝันดีเน่อ บุญฮักษากู้คู่กู้คน ปอนผ่านวิทยุ อายุ วัณโณ สุขัง พลัง